ভাই, দেখতা কেনে? না ধরাইতাম মানে, আমি একলা নাই। সোনা ভাই, দেখতা কেনে? না, না, দিতাম না। দে বে। দে রে। দে। দিতাম না কইছি। দে, দে, দে। তুই আমার মাল না নে। কবিতা কবিতা আনো। দিতাম না আর। হ্যাঁ ভাই। তোর মায়া করি আনি। হ্যাঁ? অইতো না, অইতো না। সোনা ভাই, তুই পাও ধরি দেস না। না, অইতো না। ও আম্মা। তোরে কিন্তু বাক্কা সময় ধরি বুঝাইয়া কইয়ার, দিলায় রে, মাথা গরম অইলে কিন্তু বুঝে তো। ইয়ে মনাই, তুই এক কাম কর, তোর মাথা গরম অই গেছে, তুই মাথাত পানি দে। ভাই রে ভাই, মাথা গরম করি দিছস রে। ইয়াল্লা, মনাইর মাথা গরম অই গেছে। ইলা মাথা ঠান্ডা অইতো না রে ভাই, তুই পুকুরি যা গিয়া ডুব দে, মাথা ঠান্ডা অইবো। শেষবার কইছি দিতে না নি? ধর, অখান খা তুই। দিলা ইলা। বালু খুলে দিলে কেন? বালু, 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 বালু। আইলে মোহন। বালু খুলে দিলে। এই, এই, কিসের যাবে? এই, এই, বালু খুলে দিলে। ভাই, ভাই, ভাই। এই, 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 এ ভাই। আল্লাহ, ও আল্লাহ। কে ভাই, কিতা হলো বে? ও জাহান্নামে, আমার ফুয়া মারি লইছে গো, তোমার বাবা। এই, এই, মারি লইছে, মারি, মারি। এরে, তুমি মুখখান বন্ধ করো। বেহুশ অইছে, মাথাত পানি দিলে এমনেউ ঠিক অই যাইবো। এই, এই বাহালুর বাচ্চা, পানি দে, মাথাত পানি দে। ও আম্মা, পানি দেওয়া লাগতো না, আমি বেহুশ অইছি না। এই, ভূত, ভূত, ও জাহান্নামে, ইগু মরিয়া ভূত অই গেছে। তোমার কিতা মাথাত দোষ বান্ধি গেছে নি? এই হারামজাদি, মরা মানষে কুনুদিন মাততে হুনছো? ও আব্বা, আমি মরছি না বা। ও হুতে আগে কইতা নানি তুমি যে মরছো না। ও মশার জানো, জানি বাহাদুরি দেখা। এই মশার জান। এরে, জাহান্নারা বানু, খালি মশা মশা কইও না, না করলাম। মশারে যদি চালাতে সামলাইতায় পারতায় নায়। অইছে, তোমার মশার আওয়াজ বউত বনবনি হুনছি। আর না, আরে ফুতাও করাও। ও গো, মামারে লইয়া যাও না, আমার চিপ খাই দিব দুইওকে। অইছে। আল্লাহ, ও আল্লাহ, হুরুতাও যখন আমারে দিলায়, তিনগু মাহাল দিলায় কিলা, ই মাহালর সংসার লইয়া চলতাম কিলা, পুরা মাহালর ঘাটতি। মাতলে কইবা মন্তাজ আলীয়ে মাতিলা। নিমো আরামর লাখান, সবকুরর লাখান মন্তাজ আলীয়ে মাতিলা। মন্তাজ আলীয়ে যে তাতাইরা ইখান কেউ বুঝে নি? ই ঘরো শান্তি নাই, বারাও শান্তি নাই। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। বালা নি রে পুত? জি চাচা, কই যাইতা চাচা? বাজারো যাইতাম রে পুত। অউ কই বাড়িত থাকতে বালা লাগের না, একটু ঘুরাঘুরি করি আই। আর বাড়িত থাকিয়াও কিতা করতাম, অগি একবায় সাতায়, হগি একবায় সাতায়। জানো রে বাবা, আমার শান্তি নাই। চাচা, একটা কথা কইতাম আপনারে। কিতা কইতে বেটা? কইলা। চাচা, কিলা যেন কইতাম আসলে চাচা, আমার একটু শরম শরম করে রাখে। কিতা বেটা ভাতিজা, তোর টেকা পয়সা লাগবো না কিতা? না চাচা, টেকা পয়সা দরকার নাই। আসলে আমার তে কিতা বেটা কো, বাঙ্গিয়া ক রে বা, না কইলে আবার বুঝমু কিলা? কইতে চাচা ডরাইরাম। অন্য একদিন কইমুনে, যেদিন সাহস অইবো আমার। আচ্ছা রে বাবা, তে তোর সাহস অইলে কইস, তে আর যাইগি চাচা অখন। জি আচ্ছা, আচ্ছা, জি আচ্ছা। আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও আল্লাহ রে বাবা, ও আল্লাহ। আমার দিলর ভিতরে একটু সাহস দেও রে, ও আল্লাহ, ও আল্লাহ। আমি চুমকিরে বালা পাই, অখানতা কইতাম রে আল্লাহ। ও সাহসটা দেও, সাহস দেও রে আল্লাহ। কিতা যেন করতাম আমি। আজকে যে আরামর ঘুম অইছে, যে শান্তি অইছে। এ? আজকে আসমানর দেখি মন খারাপ। ও আসমান, তুমার কিতা অইছে? ও আম্মা! আম্মা গো! ও ভাই, আর সকালে আছেন বাড়ি গিয়া। কিতা অইছে? কিতা অইছে বেটা? ঘুম থাকি উঠা চিল্লাইরে কিতার লাগি? চিল্লাইতে না তো কিতা করতাম গো? ওই তো আসমানও কিলান কালার অই গেছে, আন্দাইর মুখা, মনো কয় গম মানি আসমানও বেমার পড়ি গেছে। এই মাখাল গর মাখাল। আসমানে তোরে কইছে নি আসমান বেমার পড়ি গেছে? আল্লাহ মাবুদ, তুমি কিতা দেখো না নি গো? ওই দেখো আসমান বেমার পড়িয়া কিলান অই গেছে রে। প্যারাসিটামল আছে নি গো? কেনে রে পুত, তোর কিতা অইছে? শরীর খারাপ নি? প্যারাসিটামল দি কিতা করতে রে বাবা? হায় রে আল্লাহ, ও আম্মা, আমার শরীর ঠিক আছে গো, আমি সুস্থ আছি। ওই দেখো বাঁচাও, আসমার বেমার পড়ছে, একটা প্যারাসিটামল যদি তারে খাওয়াইলে নি, সে তো পারি রই দুটি দিব। এই মাখাল গর মাখাল, আজকে কুয়া পড়ছে, এর লাগি দিনলে লাগে। হুন, একটু পরে আমি ঠিক অই যাইবো। তুই মুখ আত ধোগি যা, আমি তোর লাগি নাস্তা রেডি করলাম। তুই মুখ আত ধোগি যা, আমি তোর লাগি নাস্তা রেডি করলাম। ইবাদে আসমানে কান্দের গিয়া। তুমি বেমার পড়ছো না নি? প্যারাসিটামল পাইছি না রে ভাই, এনে কিতা করলাম নে? তুমারে ওকে খাওয়াইলে মনে হয় ইটা বাড়ি, বুঝছো নি? আচ্ছা রে আসমান, বেজার অইও না, আমি দেখি পানির বোতল ওগু লইয়া, বুঝছো নি? আমার মাথা গরম অইলে আমি পানির বোতল দেখি, ও কিন্তু সিটা মারমু। তুমার মন ভালা অইতো, আই আমি। Bye bye. Hello, খালি। দেখতে না আমি মাটি দিতে পারি, আসমান ভাঙ্গিতে পারি। দেখিছইন ভাইসাব, তুমি আসমান ভাঙ্গো চাই। দেখতে নি? তো দেখিস। পারতেন না, পারতেন না, পারতেন না। কই যে আসমান ভাঙলো না কেনে? মাটি নরম আছিল রে ভাই, এর লাগি আসমান ভাঙছে না। ও, খালি আন্তাজি মার। ই মাটিগু হাছাউ নরম আছিল বে। আর নাইলে ভাইয়ে দেখলে না হাছাউ ভাঙ্গিলাম অনে আসমান। ইতা তুমার আন্তাজি মাত, তুমি মাটি দি আসমান ফাটাইতায় পারবায় নি? আমি পারমু, তুই আমারে পাত্তর তুকাইয়া দে, দেখবে নে। তে তুকাও। এই, তুমরা কিতা তুকাও বে? পাত্তর তুকাইরাম রে ভাই। তুমি কেনে আমরার লগে তুকাইলায়? তুমি কিতা মনো করছো? আমি তো মনে করছি বেটাইন টেকা তুকাইরা। আচ্ছা, কছাইন রে, পাত্তর দি কিতা করতে? ভাইয়ে নানি মতই ভাই, আসমান ফাটাইতা, পাত্তর দি ইটা মারি। ওরে মতই ভাই, আমি নানি পাত্তর দি আসমান ফাটাইতাম? লড় আইলে দেখতো, আমি যে আসমান ফাটাইতাম পারি। হুনো মাখাল অকলতের মাত, আসমান বুলে ফাটাইলিবো ইটা মারি। এই, এক কাম কর চাই, অখান তনি তুমরার বাড়ির টিনের উপরে ইটা মার, দেখি চাই ফাটেনি। দেখতায় নি, ইটা মারা তো মাটি দেও তুকাইয়া। না, আমি লই নাই। তুই লো, তুই লো, তুই লো, দে, দে। ধরতাম নি? দে, দেখি চাই, মানে। ও দিক্কো। এই, এই হারামজাদার বে, ইবা কুনে লইছে রে? হ্যাঁ? এই কিতা বে? আব্বা, জানো নি, ভাইয়ে নানি আমরার ঘরর চাল ইটা মারি ফাটাইতো। ওই আব্বা, তুমিও দেখো, কিলান ইটা মারি তুমার টিনর চাল ফাটাই। এই পাগলর পাগল অকল, বাড়ির চালো ইটাইরা কিতার লাগি? খরাফর খরাফ অকল, আমার বাড়ির টিন ফাটাইরায় হোক। খাড়া, তুমরা দিবা রে ভাই। বাচ্চা কিতা, বাচ্চা কিতা, হারামজাদার হারামজাদা অকল। নিজর বুঝ পাগলে বুঝে, আমার গুলাম অকল অইছইন, কুন্তা বুঝইন না, ফেরতর ফেরত অকল। কত বড় খরাফ অকল, খরাফ অকল। ইতারে বাড়ি বার থাকি বিদায় করা লাগবো। ও জানি বেগম, হ্যাঁ। দেখরায় নি, আমি কি বুঝলাম না, ই লাঠি গুয়া তুলিয়া মশার লাখান উড়াল দিরায় কিতার লাগি? এই জাহানারা বেগম, মুখো ব্রেক মারো কইলাম। কেনে? তুমার মনর মাঝে কিতা কষ্ট লাগি গেছে নি? লাগবো না নি তে, তিন মাখালরে জন্ম দিয়া আমারে ফালাইছো বিপদো। কেনে? তারা কিতা করছে? তুমার দুই মাখালে অউ মতইর কথায় আমার টুল্লি ফাটাইলিছইন, ইটা মারি। কই দেখি দেখি? কই? জাহানারা বানু, এরে হুনো, খানো আমার রাগ তুলিও না। আমি কইছি আমার চালর টুল্লি ফাটাইলাইছে। অতদিন জানতাম মশার লাখান কানর মাঝে খালি বেন বেন করো। অখন দেখি মিছাও মাতো। এরে মিসেস জাহানারা বানু, মুখর মাঝে ব্রেক মারো, নাইলে কুস্তি লইয়া পড়ি যিমু কইলাম মাটির মাঝে। অইছে, অইছে, আও ঘরো, অত গুসার দরকার নাই। যাগো বেটি, নিজর বউ ইয়া ঠেকাইছো, তাইলে লইয়া পড়ি গেলাম অনে। ওরা হর পাই রাউকা। আইজ যাব, পাওর তলে ফালাইয়া তুমার তালে যাব রে বাবা অকল রে। এ মনাই, ই কিতা করলে? কেনে, অক্কর আলী ভাই, কিতা করছি আমি? মনাই, তুই কিতা আমার লগে ঢং করস নি, হ্যাঁ? কেনে, ঢং করতাম কেনে বা, অক্কর আলী ভাই? এই, আমার নাম অইলো আক্কেল আলী। তুই অক্কর আলী ডাকস কেনে? এরে অক্কর আলী ভাই, আমার আগ জিবরা বাট্টি না নি রে বা। অতার লাগি অনেক সময় আমি অনেক কথা সুন্দর করি উচ্চারণ করি কইতে পারতাম নায়। এরে, তে রাগ করিও না রে ভাই। আচ্ছা, ঠিক আছে, বুঝলাম। এখন ক, তুই গুয়ার ফিকি রাস্তাত ফালাইলে কেনে? কই ফালাইতাম বা, আমি নু গুয়া একটু বেশি খাই। দেখো মনাই, আমরা সকলেই রাস্তা দিয়া চলাফিরা করি। গুয়ার ফিক যুদি ফালাও, তে দেখতে সুন্দর লাগে না, মানষে ঘিন্নাইবো আটতে। ইখান ঠিক কথা কইছো ভাই, তবে আমি নু গুয়া একটু বেশি খাই, বুঝছো নি? কই ফালাইতাম ফিক? যেবায় মানুষ চলাফিরা করে না, মানষে যেন নি আবর্জনা ফালায়, রাস্তাত আটলে যেলা কেউর অসুবিধা অয় না, এমন জাগাত তুমি গুয়ার ফিক ফালাইবায়। জি আচ্ছা ভাইসাব, অখন যেতা জাগাত নাই ময়লা ফালাইলে, অতা জাগাত গিয়া ফালাইমু, ফুত করি, অইবো না নি? অইবো। তে যাইগি? আচ্ছা যাও। মনো থাকবো তো? অয় জি, মনো থাকবো, জি। আচ্ছা, যাউক্কা। আসসালামু আলাইকুম, অক্কর আলী ভাই। ইয়া, যে সুন্দর কুলি পাখে কু কর। আমিও কই। কু। কু। হ্যাঁ? কু। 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 ইয়া, যে সুন্দর ডাকে আমার লগে পাখি উগিয়ে। ওগুলো তুকাইয়া বার করি। কু। আফজল ভাই, ইখানো কিতা করো? এ বান্দরনি, তুই নাই সৎখানে। সুন্দর নি কইবায় না, ইনো কিতা করো? একটা কুহু পাখি নানি, খালি কু, কু, ওলা কইয়া ডাকছে নানি। বাদে আমিও ডাকছি। অখন দেখি নানি আমার লগে লগে ডাকে। অখন তুকাইয়া নানি দেখলাম, অখন পাই না তুকাইয়া ওগুরে। আফজল ভাই, তুমার ও কুহু পাখি অলান ডাকছিল নি? কু, কু। ওই বে চুমকি, ওলা ডাকছে নানি। কু, কু, ওলা ডাকছে। ওই, ওই, আমিও তুমার ও কুহু পাখি। হাছানি? তার একটা ডাক দে, কুহু পাখি ডাক দে রানে। কু, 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 কু। অইছে, আমি যাইগি। আব্বা আওয়ার সময় যার। কাইলকে অনো আইও, দেখা করমুনে। কু, কু। পাগল মন, মন রে, মন কেন এত কথা বলে? পাগল মন রে আমার যত ও মনাই ভাই, কই যাইরায় বা? এই তুই কে গুবে? হেই, আইও বেল্লাত তোমার গানর লত কাটিলে, জানে ওলান কোন? মনাই ভাই, চিনরায় না নি বা, আমি সুমি। হে, তুই তো সুমি, আমি চিনরাম, কিন্তু আমার গানর লত মাঝখানো কেউ কাটিলে মাথা গরম অই যায় গিয়া। উবা আগে মাথা ঠান্ডা করি। ওই, আগে মাথা ঠান্ডা করো। তবে কিতা দি মাথা ঠান্ডা করতায়? তোমার নু পানির বোতল লগে নাই। ওই বে, তে কিতা দি ঠান্ডা করতাম? এই রে, তোমার মাথা ঠান্ডা অই যিবো। এক কাম করো, আমারে একটা গান হুনাইলাও। তে তুমি কও কুন গান হুনতায়? ওই নি, আমি কইতাম নি। এক কাম করো, তুমি রূপের মাইয়া গাইলাও, আমার যে বালা লাগে। আচ্ছা, তে হুনো। রূপের মাইয়া একবার চাইয়া গো, ভাব লাগাইয়া পাগল করিলে। রূপের মাইয়া একবার চাইয়া গো, ভাব লাগাইয়া পাগল করিলে। অইছে নি? ফাটাফাটি। দেখরায় নি, এ মাখা লইও একটা ফুরির লগে কি প্রেম করা করে। হায় রে, আমি কত বালা, স্ট্যান্ডার্ড, মতই অইও একটা ফুরির মন পাইলাম না, প্রেম করতাম পারলাম না। হায় রে মতইর পুরা কপাল। না, আর ই রাস্তা বায় যাইতাম না, অউ রাস্তা বায় উল্টা যাইমু। ই প্রেম দেখা আমার চউখো আর স্বভাব আছে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা খবর রে পুত, বালা নি? বালা আছি। আপনি বালা আছেন? ওই আছইন, আলহামদুলিল্লাহ। আপনার শরীর বালা আছে? বাক্কা কয়দিনে দেখা আপনারে। ওই রে বাবা, বালা আছি, আর বালা থাকতায় কিলা, আমার মাখাল অকল লইয়া বড় বিপদে অইছি। বালা অইছে, আক্কেল আলী আর কটাই ভাইরে পাইলিলাম। কেনে মন্তাজ ভাই, কিতা অইছে? কিছু কইতায় নি বা মন্তাজ চাচা? ও বেটা, রফিক বেটায় আশ কটা পালটা, বুঝছো নি? প্রতিদিন সকালে ছাড়িয়া দিলাইন রে বাবা। আমার ঘাট খানো এক ফুটা পানি, আমি গোসল করি, প্রতিদিন আইয়াও আমার পানি ফুটাইন টানিলায়। তে তুমি রফিকরে কও না কেনে, তার আশ ইগুন ধরিয়া রাখতো? আমি বউত বার কইছি রে বা কটাই ভাই, বেটারে একটা কইলে আরতা মাতইন, বেটায় বুঝেও না। ইতা তো ঠিক কররা না রফিক চাচায়। এর লাগিউ রে বা ভাই আমি তুমাতানর গেছে আইছি, বুঝছো নি? আমারে একটা পথ দেখাইয়া দেও রে বা। কটাই চাচা, আপনে রফিক চাচার লগে একটু মাতুক্কা চাই। আচ্ছা ঠিক আছে, আমি আইজু গিয়া রফিকর লগে আশর ব্যাপারে মাতমু। ঠিক আছে কটাই ভাই, তুমার গেছে আওয়ায় আমি একটা পরামর্শ পাইছি, তে আমি অখন যাইগি ভাই। আচ্ছা। চাচা, আমিও যাইগি, তান লগে একটা দরকার আছে। আচ্ছা। যাউক্কা আপনে, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আমি দেখরাম। এ মনাই, এখান গান গাস না তুই। আমি নি? ও। আমি গান গাইতে পারতাম না রে ভাই। এ মনাই, গান গাইলাস না কেনে? দরকার আইলে কইছে। আমিও তোর লগে সাথ দিমু নে গান গাওয়াত। না রে বাবা, আমি আর আমার গান গাওয়াইতে বালা লাগে না। কেনে বে, গা এখান, বালা লাগে তো তোর গান। গাইয়া গাইয়া ভাই তোরে ললিপপ দিমু নে। এরা হাছা দিবায় নি? আগে দেও ললিপপের বাদে গাইমু। দিলা রে ভাই, লল করে গান গাইতো না, দিলা, ললিপপ দিলা। দেও, দেও, দেও। আমারে বুদ্ধি। তে হুনো, রেডি অইতে নাচতে অইবো, নাচতে অইবো। আচ্ছা। রূপের মাইয়া, তিন চার বার চাইয়া গো, ভাব লাগাইয়া আমরা তিন বারে পাগল করিলা। সুন্দর তিনো মাহালে গান গাইরা মনের সুখে। এক কাজ করি, ও তারে আজকে একটা শিক্ষা দেই। চলো। আচ্ছা ভাই, আচ্ছা। হাঁটো। ভাব লাগাইয়া পরাণ কাড়িলে, হেইয়া, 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 হেইয়া। এই মাহাল অকল, কিতা করো বে তিনোটা ইনো? What is মাহাল মতই? এ মতই, তুই আমরারে মাহাল ডাকলে কেনে? ও মাই, মাই গো, মাহালের দিকে মুখ ফুটি গেছে বে। এই, তোমরা মাহালতে মাহাল কইতাম না নি? এরে মুই তুই ভাই, আমার কিন্তু রাগ উঠি যার। আচ্ছা, রাগ উঠাইস না, তোমরারে মাহালও কইতাম নায়, তবে আমার একটা শর্ত আছে। আচ্ছা মতই ভাই, কও তোমার শর্ত। আচ্ছা ঠিক আছে, হুনো, আমরা তিন বন্ধুরে তোমরা তিন মাহালে যদি কপাটি খেলাত আরাইতে পারো, তে আর কুনুদিন মাহাল কইতাম নায়। আচ্ছা, আচ্ছা, ঠিক আছে, আমরা রাজি। ওই, আমরা রাজি। মাঠ বানাও। মাঠ বানাও। কোনো মাত নাই। আমার সাথে আমি লেগে আছে। ওখান থাকো, যাও। কাম করো। ওকে, ওই যে। ওলা সুজা দেও, সুজা। আমারে দাও। তুমি ধরো, তুমি ধরো, হাত সুজা, সুজা দেও, সুজা দেও। আমরা ও সাইডে দাও। ওই। ওই তো। চলকা, চলকা চালাইছি না। ওই হলো সুজা সীমানা। ওই। বাবা, ও সীমানা। আরে তোমার পানির বোতল রাখলে ভালো হইব। ওই। না রে ভাই, উষ্টা খাইলো, কান্ডি করিও না কিন্তু। এরে মতই ভাই, একজন। আও। এ, ও ভাই, আমি যাইতেছি আর। না, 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 আগে আমি রে ভাই, আমি বড়, আমি আগে আরো একটু পিছলাও, আরো একটু পিছ। এ লড় কর, কর টাকা না, আমি যাই কি? সীমানা। এই, এই, মাখাল তিনোটা, সীমানা। ও, আগলে যাচ্ছে। আমি আগে আইরাম, আমি বড়। যা, যা। বাহ। কুদ, কুদ কইয়া যাই। সীমানা। না রে, কাবাডি। ও, কাবাডি, কাবাডি। সীমানা। ও, সীমানা। কাবাডি, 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 ভাই, ভাই। কাবাডি, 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 আচ্ছা, যাই, যাই। কাবাডি, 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 আচ্ছা, যাই, যাই, কাবাডি। একদম শেষ। দেখছত নি মতই ভাই, তোর এগুরে শেষ করি দিছি, ওগুরে লামা ফিল্ডো থাকি লামাই দে। এই, কুপার, কুপা, যাও, সাইড লেগে যাবো। কুপা, নিবাগি, নিবাগি। এই, যা তুই যা, যা। ইয়া আল্লাহ, ইয়া আল্লাহ। অনে যদি আমি ডাক লইয়া আইতাম, ইতা যে তিন মাখাল আমার জানে মারিলিলো নে। আমি নাই রে বাবা, তুমরা ডাক লইয়া আও। উঠো, উঠো, এগুলো মারিলে রে, উঠো, মার, মার, উঠো। করছো না। এ, না, না, এই, না, তুই শেষ, তুই শেষ, যা, যা, যা। এ মারছো। ওই, আয়, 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 আকবার, আয়। আকবারে মারছো। আয়। যা, কুফার কান্দাত মন্নুস গিয়া বো, যা মন্নুস, মন্নুসের মন্নুস অকল। কুফার মন্নুস। তুমরা এমনে নি কুফা মন্নুস কই। আও, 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 যেছা মাখা লইয়া মরো, আই আমার কান্দাত। আও। এখন না, এবলা তুই যা। না বে, আয়, আয়, আয়। আমি যে আও। শিল্পী না নি, আও। গলা নষ্ট অই যাইবো। ও ভাই, তুই যা। না রে বা, তুই যা। ওই, যা, তুই যা, যা। তুই মেজো না নি, যা, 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 যা। দোয়া ধরি যাই, দোয়া ধরি যাই, কাবাডি কইয়া কইয়া। কাবাডি, কাবাডি, কাবাডি। হে মাতই, এবলা ক, আর কুনুদিন কইবে নি আমরা মাখাল? না রে ভাই, না। ও মাই গো মাই। মনো থাকে যেন। ও ভাই রে, মনো থাকউক আর না থাকউক রে ভাই, জীবনে মরণে আর কুনুদিন তুমরারে মাখাল কইতা নায় মতন মিয়া। বুঝিস? আমার নাম ভুলি গেছি রে ভাই, আমি তুমরার লগে লাগিয়া। আর খেলতে নি, হে? ও। না রে ভাই রে, যতদিন জীবিত থাকমু রে ভাই, আর খেলতাম না রে ভাই। আই, আর গেম খেলাইলাই। না রে ভাই। আই, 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 এ, জিতিল রে, জিতিল। আমরা জিতিলাম, হারিল রে, হারিল, মতই হারিল। আরে ভাই, আমরা যাই কি? না, না, আমি জানি দিলে, মাথা জানি দিলে। না, না। হ্যাঁ? বাড়িত গিয়া, বাড়িত গিয়া গোসল করি। আয়, আয়, তো বেল কই? জিতিল রে, জিতিল, মতই হারিল, জিতিল রে, জিতিল। আমায় ভাসাইলি রে, আমায় ডুবাইলি রে, অকুল দরিয়ার বুঝি কুল নাই রে, অকুল দরিয়ার বুঝি কুল নাই রে। ও চুমকি, চুমকি। জি আপা। ও ভাই, আও চাইন গো মাই। গলাও বালা নাই, গান এটা। ও আপা, ডাকছো নি? ও বেটি মাই, তুমার মা তো আমারে ছাড়িয়া গেলাগি, আর অইছে গিয়া তুমি বাবারে অউ বয়সো রান্দি বুড়ি খাবাইরায়, আর কতদিন খাবাইতায় বেটি? ও আব্বা, রাখো তুমার ইতা মাত, ইতা কিতার লাগি মাতো তুমি? আমি রান্দি খাওয়াইতাম না, তে কে খাওয়াইতো? ও বেটি, তুই তো কত বড় অইছত রে গো মাই, এখন তো বাবায় তোরে বিয়া শাদি দেওয়া লাগবো। আব্বা, আমি বিয়া বইতাম নায়, তুমারে ছাড়িয়া কুনু হানো যাইতাম নায়। ও মাই, তুমার মা যুদি আইজ বাঁচিয়া থাকতা, তাইলে আমি ই মাত তুমার লগে মাতা লাগলো না। আর তুমারও তো একটা ভবিষ্যৎ আছে বেটি। আচ্ছা আব্বা, আমি ই বাড়ি থাকি গেলেগি তুমি কিলান খাইবায়? আল্লায় খাওয়াইবা বেটি। তুমার যা খুশি করো, আমি তুমারে ছাড়িয়া কুনু হানো যাইতাম না। ইয়া আল্লাহ, ও আল্লাহ, তুমি কুদরতি থাকি একটা কুন্তা করিয়া দেও রে বা। বালা এগু দামান যেলা আমার ফুড়িগুরে মিলাইয়া আমার বালা জাগাত বিয়া দিতাম পারি। আমায় ভাসাইলি রে, আমায় ডুবাইলি রে, অকুল দরিয়ার বুঝি কূল নাই রে, অকুল দরিয়ার বুঝি কূল নাই রে। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম। মতই, ভালা আছো নি? বেশি ভালা নায় ভাইসাব। কেনে মতই ভাই? কিতা অইছে? বুঝো না নি ভাইসাব, বিয়ার বয়স পারাই যার, এখন পর্যন্ত বিয়া করতাম পারলাম না। মতই ভাই, আগে নিজর পায়ে খাড়াও, বাদে বিয়া শাদি করবায়। তুমি অখনো তো কিচ্ছু করো না, সারাদিনও তো গুড় গুড় করি আস্তা গাঁওয়ে চক্কর দেও। বিয়া করিয়া বউরে খাওয়াইবায় কিতা? আগে কাম কাজ করো, দেখবায় বালা ঘরর ফুড়ি বিয়া করতে পারবায়। জি ভাই, আপনে ঠিক কথা কইছইন। যাইগি ভাই? আচ্ছা। আমার মনো থাকবো আপনার কথা ভাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও আম্মা, আমি কইলাম কিন্তু আব্বায় যুদি আজকে ললিপপ আনে না, তে আমি ভাত খাইমু, পানি খাইতাম নায়। তুই ঠিক কইছস দরকার আলী। আব্বায় যুদি না আজকে তোর লাগি ললিপপ আনইন না, তে আমিও ভাত খাইমু, পানি খাইতাম না। ভাই তোর লগে আছি, উপায় নাই। ও বেটাইন হুনো, তুমরা কুনু চিন্তা করিও না। তুমরার বাপে ললিপপ আনবা, আমি কইয়া দিছি তারে। কইয়া দিছো তো আমার লাগি বেশি করি ললিপপ আনতা। ওরে বাবা, কইয়া দিছি আনতা, বেশি করি আনবা নে। এলো কর, আম্মায় যখন কইছইন, দেখবা নে আব্বায় আনবা। অখন আয় আমরা বাইরে থাকি ঘুরি আই। মনাইরে তুকাই আই, মনে অয় গো প্রেম করাত গেছে রে ভাই। ওই ভাই, চলো আমরা যাই। তে আয়। ও বেটাইন, সকাল সকাল আইও বাড়িত। আচ্ছা, আইমুনে। ও হরাইতা, ওরে বাবা। কিতা বেটা কেলানি, কুনু দরকার নি রে? না, দরকার নাই। কই তুমি বা যাইরায়, ও মাতাইলাম। বালা আছইন নি চাচা? বালা আর কিতা রে বাবা, রাইত অইলে ঘুম লাগে না। তিন মাখালরে লইয়া বড় বিপদো পড়ছি। আমি যুদি মরি যাই, ই তিনো মাখালর কিতা অইবো আল্লায় কইতো পারে। চাচা, তারা তো অখন বড় অইছে, দেখইন না অতারে বিয়া শাদি নি করানি যায়। ও বেটা আক্কেল আলী, ইতা মাখাল অকলরে কে রে বাবা বউ দিতো? তারা মাখাল অইলেও মানুষ হিসাবে কিন্তু খুব বালা, সরল সুজা। তারার গেছে যে কুনু ফুড়ি শান্তিতে থাকবো, বালা থাকবো। আরে বাবা, তুমি আর আমি কিবা বুঝলাম, যার ফুড়ি হে তো ইতা বুঝতো নায় রে বাবা। চাচা, অত নিরাশ অইও না বা, আমার গেছে এগু বালা কইন্যা আছে। হ্যাঁ? কার ফুড়ি বেটা? মন্তাজ চাচার ফুড়ি চুমকি, তাই কিন্তু খুব বালা ফুড়ি। আমার লগে একলগে পড়ছে, ক্লাস 8-ও পড়ার পরে তার আম্মা মারা গেলা, তাই আর পড়ালেখা করতে পারলো না। মানুষ হিসাবে কিন্তু খুব বালা তাই। মন্তাজ ভাই কুনু রাজি অইবো নি আমার মাখাল ফুয়ার গেছে তার ফুড়ি বিয়া দিতো? চাচা, আশা তো কররাম, যুদি আমি বিয়ার মাত লইয়া যাই, মন্তাজ চাচায় আমারে ফিরাইয়া দিতা নায়। তে যা রে বাবা, তুমার কথায় মনো মাঝে শান্তি পাইলাম। আমার তিন ফুয়ার মাঝে যুদি এগুতা বিয়া করাই দিতাম পারি, তে মনো করো মরিয়া শান্তি পাইমু আর কি। এরে, তুমার লাগি দোয়া করমু রে, যেলা মাতিয়া দেখো রে বাবু। চাচা, চিন্তা করিও না, বাড়িত যাও, চাচির লগে গিয়া মাতো, দেখো তাইন কিতা কইন। আর আমি আজকেও মন্তাজ চাচার বাড়িত যাই। আচ্ছা রে পুত, তে তুমার চাচির লগে মাতিয়া দেখি, তাইন কিতা কইন, তাইন রাজি অই গেলেও দুই একর মাঝে দেখিলিমু। আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও জাহানারা বাদু, জাহানারা বাদু, বারো। লীলা বালি, লীলা বালি, খরচ বাতি সৈক, কি দিয়া সাজাইতাম তার। আরে বাপ রে, ভাত খানো। কিতা অইছে তুমার? আজ একটু খুশি কেনে? হুনো জাহানারা বানু, তুমি যখন আমারে প্রশ্ন করছো, অত খুশি কেনে? তে সহজে উত্তর দেই। আমি অই যাইরাম হউর, আর তুমি অই যাইরায় হউরি। এরে, তুমার মাথা ঠিক আছে নি? না পাগল অই গেলায়? আরে বেবাট, মাথা নাই, আগে আমার কথা হুনো। দেখো। এরে হুনো, আক্কেল আলীয়ে কইছে না নি, মন্তাজর ফুড়ি চুমকিরে আমার আফজলর লগে বিয়া দিত? আব্বা, আমি বিয়া করতাম। কিতা করতা? বিয়া। হ্যাঁ? মা, হাল, তাই বিয়া করতা। হারতে বেড়া লাগাইয়া। ও বেটা, আগে তোর বড় ভাইরে করাই দে, বাদে তোরে করাইমুনে। ও গো আম্মা, আগে আমি বিয়া করতাম। এই হারামজাদা, এগুর লাগি বড় কষ্ট করি বউ মিলাইছি, তোর বউ অখন আমি কই পাইতাম? আছে আব্বা। ও জাহানারা, ও হুন তোর বাহালে কয় কিতা? আছে আব্বা, সুমিয়া নানি আমারে কইছে নি বিয়া করবো, বুঝছো নি? আমি তাইরে মাঝে মাঝে গানও হুনাই। সুমি? সুমি কে গো বেটা? সুমি? সুমি কে বেটা? রফিক ভাইর ফুড়ি নি? ওই আব্বা, রফিক ভাই, রফিক ভাইর ফুড়ি। এই মাহাল, এই মূর্খ মানব, ইগু তোর ভাই লাগে না চাচা লাগে? ইয়াল্লা, তুক্কা আব্বা, ওই রফিক চাচার ফুড়ি। তোর গেছে কিতা তান ফুড়ি বিয়া দিলাইবা নি? এরে আম্মা, সুমিরে যদি আমি বিয়া না করি, বুঝছো নি, কচু গাছর লগে ফাঁস লাগি মরি যিমু গো ভাই। এই মাহাল, অনো যা, আমি আক্কেল আলীর লগে মাতিয়া বিয়ার প্রস্তাব পাঠাইমুনে, হরি যা। আমি কিন্তু বিয়া করতাম। ও, সুনা ভাই, আমি বিয়া করতাম। এই রুজি খরচ দিব না, ফানো। মাঝে বাড়ি হেঁটে বাদ দে। বাদ দে। তাকে আইয়ুক কর। এই, লীলা বালি, লীলা বালি, খরচ বাতি হইব। কি দিয়া সাজাইতাম তোমারে। মন্তাজ চাচা ঘরো নি বা? ও মন্তাজ চাচা। বারইয়া দেখো গো। ও, আক্কেল আলী ভাই নি? ভালা আছো নি? ওই ভালা, তুমি ভালা নি? ওই ভাই ভালা। ইয়া আল্লাহ বাবা, আক্কেল আলী দেখি। ভালা নি রে পুত? ওই চাচা ভালা আছি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও বেটা, ঘরো আইও। না, ঘরো বইরাম না চাচা, অনো বইয়া মাতিলাই, বও। আচ্ছা, আচ্ছা, বও রে পুত, বও। কিতা করায়, তোমার কলেজ কিলা চলে? ভাই ভালা চলে। ও বেটি, দুই কাপ চা দেও আমরারে, যাও। আচ্ছা আব্বা, দিরাম। না, চুমকি, অখন চা খাইতাম না। আমার থুড়া মাত আছে, তুমি অনো উবাও, তোমার সামনে মাতিলাই। আচ্ছা ভাই, কিতা কইতা কউক্কা। কইরাম, মন্তাজ চাচা, চাচি তো মারা গেছইন বাক্কা দিন অইছে, আর তাইও লেখাপড়া ছাড়ি দিলো। এখন তো তাইর একটা বিয়া শাদি দেওয়ার দরকার। তুমি কিতা কও? পুতরে, আমিও তো তাইর লগে বিয়ার কথা মাতিছলাম, তাই রাজি অয় না বেটা, উল্টা আরো আমার লগে রাগ করে। আচ্ছা আক্কেল আলী ভাই, তুমি কও চাই, আমার বিয়া অইগেলে আব্বার দেখাশুনা কে করবো? ও বেটি, আমি যেমনে খাই খাইমুনে, আমারে আল্লায় খাওয়াইবা, তোর ইতা চিন্তা করা লাগতো নায় বেটি। আব্বা, আমি তোমারে থুইয়া কুনুখানো যাইতাম না, অটা আমার শেষ কথা। আমি তোমার মনর কথাটা বুঝরাম চুমকি, কিন্তু হুরুতা বড় অইলে মা বাবার এক্সট্রা চিন্তা আয়, ইতারে বিয়া শাদি দেওয়া, মানুষর মতো মানুষ করা, ইতারে ঠিক মতো গড়িঘাট লাগানি। হুনো, আমি তোমার একটা বিয়ার মাত লইয়া আইছলাম। ইখান তো ভালা কথা বেটা, কার ফুয়া আর কুন গেরামর? চাচা, দামান্দ অইলা আমরার কটাই চাচার বড় ফুয়া আফজল। ও বেটা পুত, কটাই ভাইর ফুয়াইন তো হকলটি মাকাল, তিনগু তিন নমুনার, আর ইগুর গেছে আমার ফুড়ি বিয়া দিমু কিলা? চাচা, তারা মানুষ মাকাল অইলেও খুব ভালা মানুষ। তিনোটা ফুয়া কিন্তু সরল সুজা, কেউর ক্ষতি করে না। তারা তারার ভাবে আছে। আর একটা কথা হুনুক্কা, তারা অইলো আপনার লাগা বাড়ির। অউ যে চুমকি চিন্তা করের আপনার খাওয়া দাওয়া লইয়া, ইতা চিন্তা করা লাগতো নায়। তাই যে কুনু সময় আইয়া আপনারে রান্দিয়া বাড়িয়া দিয়া যাইতো পারবো, আপনার দেখাশুনা করতো পারবো। দেখউক্কা চিন্তা করিয়া চাচা। না রে পুত, ই মাকাল অকলর গেছে আমার ফুড়ি বিয়া দিতাম না। চাচা, তার বাদেও একটু চিন্তা করি দেখো। আক্কেল আলী ভাই, আমি রাজি আছি। হে? ইতা কিতা কস বেটি? ইতা তো হক্কলটি মাকাল বে। আব্বা, সবচেয়ে বড় কথা অইলো, ইখানো যদি আমার বিয়া অয়, তাইলে আমি তুমার দেখাশুনা করতাম পারমু আইয়া, রান্দা বাড়া করিয়া দিতাম পারমু। কুনু ধরনর সমস্যা অইলে আমি তুমার কান্দাত আইতাম পারমু। আলহামদুলিল্লাহ গো বইন, হুনিয়া খুব খুশি অইলাম। চাচা, তুমিও আলহামদুলিল্লাহ কও, রাজি অই যাও বা। ইনো বিয়া দিলে আমার ফুড়িয়ে কিতা আমার দেখাশুনা করতো পারবো না নি? ঠিক আছে রে পুত, আলহামদুলিল্লাহ, আমিও রাজি। খুশি অইলাম চাচা, আলহামদুলিল্লাহ। তে যাইগি অখন আমি। ও ভাই, চা খাইয়া যাও। না, অখন আর চা খাইরাম না। কটাই চাচারে গিয়া আগে খবরটা পৌঁছাই, বাদে একলগে বিয়ার সময় খাইমু। না, যাইগি, আসসালামু আলাইকুম। আচ্ছা রে পুত, ওয়ালাইকুম আসসালাম। আল্লায় তুমার ভালা করউক্কা রে পুত। আমি তো পয়লা মানছিলাম না, অখন হাছাউ চিন্তা করি দেখি, ইনো যুদি আমার ফুড়িরে বিয়া দেই, আমার ফুড়িও শান্তিয়ে থাকবো, আমারও খুঁজ খবর রাখতো পারবো। আলহামদুলিল্লাহ, আল্লায় যা করে। আল্লাহ। এরে, এরে, এরে গদ্দন, এরে, আমার নানি আইজকু যে খুশি লাগের নানি। আইজকে আমি আব্বারে আর আম্মারে উঠিয়া কইছি, আমি সুমিরে বিয়া করতাম, আমার লগে সুমির বিয়া দি দেও। ইয়া আল্লাহ, ও কিতা কও, হাছাউ নি? তারা রাজি অইছইন নি? এরে, এ সুমি, আমার আব্বায় কইরা কিতা জানোস নি? কইরা আমি বুলে মাকাল, তোর আব্বায় আমার কাছে তোরে বিয়া দিবা নি? এরে, তুমি ইতা চিন্তা করিও না, খালি তারে কইও নানি আমার বাড়িত বিয়ার মাতখান পাঠাই দিতা। আব্বায় কইছইন নানি, অক্কর আলী ভাইরে দিয়া নি তুমার বাড়ি বিয়ার মাত পাঠাইবা। অক্কর আলী ভাই, এইন আবার কে? ও, আক্কেল আলী ভাই নি? ও, আমার নু আনি খোর জিগরা বাট্টি, অতার লাগি বেরেক পিছলিয়া যায়, বুঝছস নি? স্পষ্টভাবে নাম কইতাম পারি না, আক্কেল আলীরে কইছি অক্কর আলী। এরে, আমি জানি তুমার সমস্যা, ইতা কওয়া লাগতো না, ইতা ব্যাপার না। এ হুনো, একটা গান গাও। এরে, গান হুনতায় নি? কুনটা গাইতাম? তুমার যেটা ভালা লাগে ওটা গাও। আচ্ছা, তে হুনো। পাগল মন, মন রে, মন কেন সুমি সুমি বলে? ও পাগল মন, মন রে, মন কেন সুমি সুমি বলে? এই, তুমরা ইনো কিতা করো? গেলাম মতই ভাই, আজকে নি আমার যে খুশি লাগে দেবো। কেনে, কিতা অইছে? অত খুশির কারণ কিতা? কারণ অইলো গিয়া নি, আফজল ভাইয়ে বিয়া করবা রে চুমকিরে, আর আমি বিয়া করমু সুমিরে, না নি গো? মাখালে কয় কিতা বে? মতই ভাই রে বউ, মাখাল কইয়া কষ্ট দিও না রে বউ, অখন যে দিলায় মাথাটা আমার গরম করিয়া, উবাও, খাড়া মাথাত পানি দিলাই, কেনে যে অখান কইলায়, উবাও, উবাও, উবাও। অখন কও কিতা কইতায়? এই মাখাল, তুই তোর ভাই, বড় ভাই, লড়কর আলীরে থইয়া কিতা বিয়া করলিতে নি? তানরে বাদে বিয়া দিবা বা, আগে আমরারে বিয়া দিলাইবা, না নি গো সুমি? ওই রে ভাই, তে আর তুমরা বিয়া করো। মাখাল অকলতে বউ পায়, আমি মতই, আমি বউ পাই না। এক তকদির লইয়া আইছলাম রে আল্লাহ। বিয়া করো। যাই, যাই আমি, যাই, যাই। ওই যে ওগুর কথা বাদ দেও, আমরা নু ভাই। লাড়ি বেটা, ওলা লইয়া লাড়ি বেটা অইয়া লইব। এ বউ কইতে পাইতো, শরীর উরির নাই, কিতা কইছো তুমি? ওই যে আমার গান ধরো, ইতা বাদ দেও। ও, গান ধরি। রূপের মাইয়া একবার চাইয়া গো, ভাব লাগাইয়া পাগল করিলা। এরে, খালি ও গান গাও, আমার কিতা রূপ অত সুন্দর নি? তোমার যে সুন্দর, তুমি ইংলিশে কও সুন্দর না, সুইট, টিভি শুনছি। তুমি যে সুইট। বিয়া না করাইলে আমি কিন্তু মরি যাইমু। ফুসও মারমু, ফাঁসিও লাগমু। আম্মা, বিয়া করাইবায় নি না কইলাও, নাইলে আমি মরি যাইমু কিন্তু। ফাঁসও লাগমু, গলাও কাটমু। ইতা কিতা মাতে রে গিয়ে? বিয়া করাইবায় নি কও। এই, গলা থাকি চাক্কু নামা, নামা কইছি। নামাইতাম না। মনাই আমার ছোট অইয়া হে বিয়া করিলা, আমি তার বড়, অখনো বিয়া করতাম পারলাম না। আমি কিন্তু মরি যাইমু, ফাঁসও লাগমু, গলাও কাটমু কইলাম। ও লড়কর ভাই, আমরা সবে মিলিয়া নি তুমার লাগি বউ দেমু, তুমি ফাঁস লাগিয়া মরিও না রে বা। মনাইয়ে ঠিকউ কইছে, তুই গলা থাকি নানি চাক্কু লামাই দে আর ও রশি ওগু খুলিলা, আমরা তোর লাগি বউ দেখমু নে। ও বউ, চাক্কু গলা থাকি নামা রে বা, মাইয়ে তোরে বিয়া করাইবো। ইয়াল্লা, কই গেলা রে সকালে? আমার ভাই বাসি ইয়াল্লা, ইয়াল্লা, ডাকাতি। এই, কিতা অইছে, কিতা অইছে? এই, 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 মরি যাই না কেনে? দেখরায় নি? ও আল্লাহ, আমি কুন গুনা করছিলাম? ই তিন মাখালরে কেনে আমার ঘরো দিলায়? আমার ঘরো দিলায়, তে আমার এই সাতাইয়া মারইন কেনে ইতায়? হে? মাখালর গাট্টি অকল। আব্বা, আমি কিন্তু মাইন্ড করছি। এ মাখাল অইতে পারে, আমি কিন্তু মাখাল উখাল নায়। ও সুনা ভাই গো, তাইন অইলা মাখালর সভাপতি, তাইন উঠিয়া কইরা তাইন বুলে মাখাল নায়। এই, ইতা মাত বাদ দিয়া, ওগুরে আগে বাঁচা। গালাত আইলে ফুস মারি দিমু কিন্তু। দেখরায় নি, কিতা? ই কিতা ভাই, কিতা? ও বাবা, এই সত্যি। ও যে হাঙ্গা করার লাগি একবারে পাগল অই গেছে দিদা। ও তারে বাঁচা রে বাবু। এই লড়কর, তোর কিতা অইছে বে? বিয়া করাইতা। চাচা, হে গলাত দড়ি লাগাই আছে কেনে? আর চাক্কু দিয়া কিতা করতো? মাতিস না রে হুন, এরে হুন। তুই তো ও আফজলর বিয়া ঠিক করি দিলে না নি। আর হিগে বুলে সুমিরে বিয়া করতো। অখন ই গুলামর নাই কইনা, অনে হে ফাঁস লাগিয়া মরি যাইতো। ও তো একটা কথা অইলো নি। আচ্ছা চাচা, তুমি শান্তি অও, আমি তার লগে মাতরাম। এই, চাক্কু নামা, গলার দড়ি ওগু খুল। আক্কেল আলী ভাই, আগে আব্বারে কউক্কা আমারে বিয়া দিতা। এখন তুমিও কও চাইন বাবা, আমি তার লাগি বউ পাইতাম কই? এই লড়কর আলী, তুই নামিয়া আয়, ভাইয়ে তোরে বিয়া করাইমু। হাছা করাইবা তো ভাই? অয়, অয়, ভাইয়ে হাছাউ কইরাম। তুমরা তিনো ভাইরে ভাইয়ে একলগে বিয়া করাইমু। এ আফজল, যে খুশি লাগে রে ভাই, আমরা তিনো ভাইর একলগে বিয়া অইবো। অয়, আমার যে খুশি লাগে, আমরা তিনো গিয়া একলগে বিয়া করমু। আমিও বান্দর নিজে চুমকি ওগরে বিয়া করমু, আর তুই সুমিরে। ইগে কিকরি বিয়া করবো? জানি না। এই খরাপ অকল, খরাপ অকল, মুখ বন্ধ করো। হ্যাঁ? ই কিতা কও বেটা? তুমি কেমনে কিতা করবায়, আক্কেল আলী? অয়, অয়, আমি মন্তাজ চাচার লগে মাতছি। মন্তাজ চাচা বিয়াত রাজি, বুঝছো নি? রফিক চাচাও বিয়াত রাজি। খালি তুমার লাগি একটা কইন্যা তুকাইমু আর বিয়া রেডি। আচ্ছা রে, তুমি যখন আমারে আশা দিছো, তাইলে আমার তিনো ফুয়ার বিয়া আমি একলগে লাগাইমু। আবু, বাজান, আবু, খুলো, খুলো রে, খুল, খুল। মরিও না। বিনা হিসাবে মরিও না, না করলাম। হ্যাঁ, এখন অইলো গিয়া আপনারারে কইয়া রাখলাম, আমার তিনো ফুয়ার বিয়া একলগে লাগাইমু।